高雄，咪係打狗，廟林，那瑪夏，桃園，旗山，杉林，也係杉林，甲仙，綠隊，綠龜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 ，美濃，內門，阿蓮，志干，湖內，家庭，橋頭，岡山，滷竹，滷竹，啊，滷竹，無彼個好，無幾好彼個國國嘅音，啊，彌陀，田寮，燕巢，雲安，鳳山，林園，鳥蟲，大寮，大沙，大樹，鸚鵡，左營，鼓山，楠楠梓，三民，前鎮，前金，旗津，苓雅，小港，港，小港，新興，新興，鹽潭埔，鹽潭埔埔，再次，張一張一張一一遍，鹽潭埔，吼，將來係台台台灣話嘅，啊，過來是台語的吼，我來讀啊，哦，兩種腔攏會讀著哦，開始。高雄，哦，啊，咱無愛讀蚵啊，所以這攏是蚵吼，哦，高雄，打狗，但是這會當讀兩種音，就變成打狗，OK，過來，嗯，讀這種好啊，打狗，OK，因為這，因為我毋知高雄狀況，但是我無，我我我遮罕佇咧高雄聽著打狗，所以講共共伊號做打狗就好啊，過來。無無林，那那瑪夏，那瑪夏，那瑪夏，聽起來那那瑪夏咧？過來是桃桃園，抑是桃園？旗山抑是旗山？杉林，甲仙抑是甲仙？啊哈，六龜，美濃，欸，這足特殊的吼，這是美濃，美濃，吼，過來，內文，阿蓮，主竿，烏內抑是烏內，家定，橋頭抑是橋頭，岡山，羅德，猕桃抑是猕桃，田寮抑是田寮，燕巢燕巢，永安，鳳山，林園抑是林園，鳥松，大寮，大社，大樹，仁武抑是仁武，過來市區的吼，左營，鼓山，楠梓抑是楠梓，三民，前鎮抑是前鎮，前金抑是前金，旗津抑是旗津，苓雅抑是苓雅，小港，新興，最後是上細一區鹽埕埔，抑是鹽埕埔。好，按呢，高雄按呢，好，拜拜。